চেই, হুনেই, বারো হবা দিনর জীবন কাটেই। 3 নম্বর লেরিকহান, ঈশ্বরর মাধ্যমে কিসাদে জিঙানি, কিসাদে বিজয় অনি, উহান হুনিক। ঈশ্বর ইসরায়েলর শত্রুরে ধ্বংস করানিরকা সাহায্য করেসিল। তানুরাংত আমি শিক্ষা নেনা পারিয়ার। উতাইয়া কেসেটগ হুনিক। যেবাকা টুং টুং শব্দহান হুনলেই উপেইত বাদামি রঙর লেরিক উহানর পিছেকার ছবিগ চেইক। ছবি নম্বরগ 1। যিহোশূয় অমোরিয়র বিরুদ্ধে যুদ্ধ করলগা উহানর য়ারিহান। যাত্রা লেরিক 17 অধ্যায়র 8ত্ত বুড়ি 13 পদ পেয়া। হুনিক এবাকা য়ারিহান। ইসরায়েলর জাতর নিজস্ব কোনো দেশ নেয়সিলা। তানু মরুভূমিত মা আকপেইত্ত আকপেই বুলে বুলে আসিলা। মোশি তানুর নেতাগ অসিল। তা তার সৈন্য সামন্ত এতা করানিরকা বুলিয়া বারো সেনাপতিও করানিরকা যিহোশূয়রে মনোনীত করল। কতদিন পিছে অমলেক ইসরায়েলর আক্রমণ করলগা। মোশি যিহোশূয়রে মাতল, যাগা অমলেকর লগে যুদ্ধ করগা। মি ঈশ্বরর লাঠিগলো জঙ্গল আগত্ত উজ্জিয়া থাইতৌ। যেবাকা মোশি প্রার্থনা করিয়া ঈশ্বরর লাঠিগ তুলিয়া ধরতই, যিহোশূয় ইসরায়েলর অমলেকর উতারে নুয়ারিয়া যারগা, কিন্তু মোশির আতহান তাপকো তাপকো দুর্বল অইয়া যারগা। এসাদে করিয়া ঈশ্বরর উগদে আতহান তুলিয়া ধরানি নুয়ারের। উতাইয়া দুগো মানু সেন্দা পেয়া তার আতহান ধরিয়া থদিলা এবং ঈশ্বর অমলেকরে পরাজিত করিয়া ইসরায়েলহান সাহায্য করল। উসাদে করিয়া প্রভুয়ে তানুরে সাহায্য করেসিল। ছবি নম্বর 2। গুপ্তচরে কানান দেশে ফল নিয়া আহিলা। গণনা লেরিক 13 অধ্যায়র 1ত্ত 33 পেয়া। ইসরায়েলরে কনান দেশ উহানে দেনারকা ঈশ্বরে ওয়াসাক করেসিল। উহানরকা মোশি দেশ উহানরে দেহানিরকা 12গো গুপ্তচর দিয়া পেঠাসিল। 40 দিন পিছে তানু ফিরিয়া আহিলা, বারো কিতা দেখলা উতা মাতলাগা। যিহোশূয় আগে কালর পৌলা আনলগা, তানু মাতলা, দেশ উহানাত সেলকম বারো মধু পেয়া যারগা। অর্থাৎ দেশ উহানাত নিয়মহান উর্বর। আমি ফল কতগো আনেসি, যেতা উপেইত বসতি করতারা উতা হাবিয়ে পাংকালপা। তবুও তানুরে ডরপানির কারণ নেই। যদি ঈশ্বর আমারে বাহানা পার, উতাইলে আমারে দেশ উহানে দিতই, বারো তানু আমারে কিত্তা করে নারতাই। কিন্তু অন্য হাবিরে খারাপ পৌয়াল্লা, তানু মাতলা, কনান দেশ উহার মানুতা রাক্ষসর ডেকি। তানু কনান দেশ উহাত হমেইতেগা ইসরায়েলর ডরে দেহেইলা, বারো উতাইয়া ঈশ্বর তানুর গজে পৌয়ারলগা বারো সৌইল। কারণ তার গজে তানু নির্ভর করে নোয়ারলা এবং তা তানুরে 40 বছর বারো মরুভূমিত থইল। যেগো ঈশ্বররে বিশ্বাস না করলা, উতা হাবি মরুভূমিত মরলা। ছবি নম্বরগ 3। ইসরায়েলেরা সরা লালইলা, যিহোশূয় 3 অধ্যায়র 1ত্ত বুড়ি 17 পদ পেয়া। মুশি মরানির পিছে যিহোশূয় ইসরায়েলর নেতাগ অইল। উপেত্ত ঈশ্বরে যিহোশূয়রে মাতল, এবাকা তি হাবি ইসরায়েলর জাত এতারে সরালা লইয়া যে দেশহানাত মি তুমারে দিতৌ, ঔ দেশ উহাত হমানিরকা তৈয়ার অইয়া থাই। কিহান করানি লাগতই, উহানও ঈশ্বরে মাতে দিল। যেগই যাজক উতার বিশেষ বাক্স আগ আছিল, উগর নাংহান নিয়ম সিন্দুক। উগর মাঝে ঈশ্বরে দেসে নিয়ম কানুন হাবিতা লিখিয়া আছিল। ঈশ্বরে বাক্স উগত বহইয়া তানুরে সরাহানাত বনারকা মাতল। সরাহানাত নিয়াম পানি আছিল, যেবাকা যাজকরা সরাহানাত জাংহান বেললা, সরাহানর পানি উতা হুকেইয়া গেলগা। যাজকরা সরাহানার বুকগত উবাইয়া থইলা, বারো অন্যান্য হাবিয়ে সরাহান লালইয়া কনান দেশে হমেইলাগা। ছবি নম্বরগ 4। যিরীহো নগরর প্রাচীর উগ পড়িয়া গেলগা। যিহোশূয় 5 অধ্যায় 13ত্ত বুড়ি 7 অধ্যায়র 1 পদ পেয়া। কনান দেশর যিরীহো নগর উগর কাদাত ইসরায়েল জাতর মানুয়ে তানুর তাবু খাটেইলা। উপেইত ঈশ্বরে যিহোশূয়রে মাতল, মি যিরীহো নগরর তোর আতে দিলু। 6 দিন ধরিয়া তোর সৈন্যই এ নগর এগর চারিদিকে বুলকা, নিয়ম সিন্দুক উগর মুঙে বাজকরা তুরি বাদ্য নিয়া থাকা। 7 দিনর দিন সাত খুরুম বুলানি লাগতই এবং যাজকরা তুরি বাদ্য বাজাকা। হাবিয়ে মানুয়ে আকসাদে চিকারি দেনা লাগতই। উপেইত যিরীহো নগর উগর প্রাচীর উগ বাগিয়া পড়তই এবং তুমিও সরাসরি নগর উগর ভিতরে হমেয়গা। ঈশ্বর যেসাদে মাতল, উসাদে যিহোশূয়র উতার মানুয়ে করলা। যিরীহো নগর উগর দেয়ালগ পড়িয়া গেলগা, তানু ঔ নগর উগ দখল করলাগা। ঈশ্বরে তানুরে মাতল যে তানু কোনো রকমর লুটর জিনিস নিজরকা নানকাগা, কিন্তু আকহান নাঙে মানু আগ ঈশ্বরে অবাধ্য অইল। ছবি নম্বরগ 5। ইসরায়েলেরা ঐ নগর উগত্ত পলেইলা। যিহোশূয় 7 অধ্যায়র 1ত্ত বুড়ি 12 পদ পেয়া। যিরীহো নগর উগর কাদাত ইসরায়েলর শত্রু আগ আছিল, আর উগর অইলতা ঐ নগরগ। যিহোশূয়র ঔ নগর উগত দখল করানির লাগের উহানরকা ঔ নগরে গুপ্তচর দিয়া পেঠেইল। কিন্তু গুপ্তচর উতাই ফিরিয়া আহিয়া মাতলাগা, ঔ নগর উগত গুলিপ্পারা মানু বসতি করতারা। উতাইয়া হাবি সৈন্য যানার কোনো দরকার নেই। যিহোশূয় অল্প সৈন্যল যুদ্ধ করাত দিয়া পেঠেইল। কিন্তু ঔ নগর উগত মানুতা তানুরাংত নিয়াম শক্তিশালী অছিলা। উতাইয়া কতগ সৈন্য মরলা, বারো বাদ বাকি উতা সৈন্য উতা কোনো রকমে বেলেইয়া দাব দিয়া করিয়া আহিলা। দুঃখে বারো হতাশায় অইয়া যিহোশূয় ঈশ্বরর মুঙে উবুরি অইয়া প্রার্থনা করল। ঈশ্বররে মাতল যে, হে প্রভু, ইসরায়েলর এতা হাবি পাপ করলা, বারো পাপ করেছি। তানু চর করতারা, মিছা কথা মাততারা, উহানরকা তানু শত্রুর মুঙে উবানি নুয়ারলা। ছবি নম্বরগ 6। আখনর বিচারহান। যিহোশূয় 7 অধ্যায়র 14ত্ত 16 পদ পেয়া। ঈশ্বরর মুঙে যিহোশূয় হাবি ইসরায়েলরে উপস্থিত করলগা। ঈশ্বর আখনার দেহা দিল। যিহোশূয় আখনার আংকরল, তি কিহান করলে? আখনে মাতল, সত্যি মি ঈশ্বরর বিরুদ্ধে পাপ করলু। মি যেবাকা যিরীহোর লুটর জিনিসর মাঝে হবা ফুতি আহান, বারো 12 টুকরাহান রূপহান, 12 টুকরাহান হুনাহান দেখলু, মি উতা তুলিয়া নিলুগা। আখনর তাবুগৌ উতা হাবি জিনিস কতগ মানুরে নিয়া আহিলা। উপেইত ঈশ্বরর আদেশ মতো আখনরে মৃত্যুদণ্ড দিলা। এবাকা ঈশ্বরে শান্ত ইয়া মাতল, হাবি সৈন্যল ঔ নগরুগ আক্রমণ করগা, ডর না পেয়, কারণ এ নগরগ তুমারই নগরগ, এগ মি তুমারেই দিতৌগ। ঈশ্বরে বাধ্য ইয়া ইসরায়েলরে আক্রমণ করলগা, ঐ নগরগ দখল করলগা। ছবি নম্বরগ 7। বেলিগ বারো জুনাকহান স্থির ইয়া থাইল। যিহোশূ 10 অধ্যায়র 1ত্ত বুড়ি 14 পদ পেয়া। কনানর খারাপ মানুতা ইসরায়েলরে ভয়ে ডরপেয়া পড়লা। তানু পাঁচহান গোত্র আকসাদে ইসরায়েলর বিরুদ্ধে যুদ্ধ করাত আহিলা। ঈশ্বরে মাতল, যিহোশূর ডর না পেইস। উতাইয়া যিহোশূয়ে তানুর লগে যুদ্ধ করানিত নুকুলিয়া আহিল এবং তানু ডরপেয়া পলেইলা। ঈশ্বরে তানুর গজে মহা হিলাবরণ দিয়া আইল, উহানাত তানু নিয়াম মানু মরলা। তানুর লগে সারাদিনহান যুদ্ধ চলেছিল। উপেইত যিহোশূয়ে মাতল, বেলিগ তি স্থির ইয়া থাক। উপেইত স্তরে ঈশ্বরর আকাশহানর বেলি বারো জুনাকহানরে সারাদিনর স্থির করিয়া থদিল। যতক্ষণ পর্যন্ত ইসরায়েল তানুর শত্রুরে পরাজিত না করেছি, এসাদে আর কোনো দিন নাছে। ঈশ্বরে ইসরায়েলরে কনান দেশর হাবি খারাপ মানুরে পরাজিত করানিত এসাদে সাহায্য করেছিল। ছবি নম্বরগ 8। যিহোশূর মানুরে নানা রকম নির্দেশ দিল। যিহোশূর 23 অধ্যায় 1ত্ত 24 অধ্যায় 31 পদ পেয়া। ঈশ্বর যেসাদে প্রতিজ্ঞা করেছিল, উসাদে কনান দেশ উহানাত সম্পূর্ণভাবে ইসরায়েলর অয়া গেলগা। যিহোশূ যেবাকা বুড়া অইল, তা মানু হাবিরে ডাকল, তানুরে তা মাতল, তুমি পাংকালানো ঈশ্বরর নির্দেশ হুনেই, যেতা লেখরাই উতা লেখেই, আছে উতা তুমি যত্ন করিয়া লালন পালন করিয়া থই। যদি তুমি অন্য দৌর পূজা কররাই, উতাইলে ঈশ্বরে যে তুমারে হবা দেশহানাত দেশে, উহানাত্তও তুমি ধ্বংস ইতারাই। আজি তুমি ঠিক করো, যাতে তুমি সেবাও করানি, অনুসরণও করানি, বারো এতা তুমি অনুসরণ করিয়া থানা। মোর মারুপ হাবি যিহোশূয় বারো ইসরায়েলরাং যে প্রতিজ্ঞাহান করেছিলু, উহান মি পূরণ করলু এবং শত্রুরে পরাজিত করিয়া ঈশ্বরে তার প্রতিজ্ঞাহান থসিল। আমার শত্রুগ শয়তানগ, কিন্তু আমার মহান নেতাগ আছে, যেগ শয়তানরে পরাজিত করিয়া তা জিঙেছিল, উগ ইলতাই প্রভু যীশু খ্রিস্ট। আমার অবশ্যই তারে সম্মান সেবা করানি উচিত। আজি আপনি বাসিয়া নিগা, কারে আপনি সেবা করতাঙাই, যীশু খ্রিস্টরে না শয়তানরে? ছবি নম্বরগ 9। দেবেরু ঈশ্বরর পক্ষে কথা মাতল। বিচারকর্ত্রীগণ 4 অধ্যায়র 1ত্ত 9 অধ্যায় পেয়া। যিহোশয় মরানির পিছে ইসরায়েলর উতা ঈশ্বররে পাহুরলা, তানু কনান দেশে প্রতিমা পূজা করানি আরম্ভ করলা। উতাইয়া কনানীয় উতার শক্তি তানুরাং নিয়ামইলা এবং তানুর লগে কনানীয়রা হবানেই ব্যবহার করতারা। দবুরা ইসরায়েলর নেত্রীগ অসিল। ইসরায়েল জাত উহান তেইরাং উপেরকা অহিলা, তেই বারো তানুরে ঈশ্বরর পথে আনানির চেষ্টা করল। তেই আকদিন বারকরে ডাকল, বারক ইসরায়েলর সেনাপতিগ অসিলগ। দবুরা তারে মাতল, তি 10,000 মন নিয়া আগর পাহাড়ে যাগা। সীসরা উহাত কাননীয় সৈন্য তর লগে যুদ্ধ করানিত আহিতাই, কিন্তু ঈশ্বর তানুরে পরাজিত করতে তরে সাহায্য করতই। বারুক নিয়াম ডরপেইল, তা মাতল, আপনি যদি মোর লগে না যারগা, উহা উতাইলে মি না যিতৌগা। উপেইত দবুরাই মাতল, মি তুমার লগে যিতৌগা। কিন্তু ঈশ্বরর সীসরাকে জেলাগরাং পরাজিত অইতই, উহানাত্তর কোনো সম্মান না অইতই। ছবি নম্বরগ 10। ঈশ্বর সীসরারে তাই পরাজিত করানিরকা সাহায্য করলগা। বিচারকর্ত্রীগণ 4 অধ্যায়র 10ত্ত বেয়া 16 পদ পেয়া। দবুরা বারুক বারো ইসরায়েলর সৈন্য হাবি তাবুর পাহাড়ে গেলাগা। সীসরা বারো কনানীয় সৈন্য হাবি তানু লগে গেলাগা। যুদ্ধ করানিরকা উপেইত আহিলা। সীসরা 900 রথ আনলা। ইসরায়েলর আতে কতহান তরবারি আসিল। কনানীয় উতা সরাহানর কাদাত আহিলা, কিন্তু তানুর রথ উতা পাথরর পথে চলানি নুয়া করল। সময় উহানাত ঈশ্বরে তানুর গজে বরন দিল, সরা উহানাত পানিয়ে বুজিয়া গেলগা, রথ উতা পানিয়ে বাহেসিয়া নিয়া গেলগা। পিছেদে ইসরায়েলের তা কনানদের সহজে এবং খুব চালাক অইয়া পরাজিত করলাগা, শিষ্য উতা হাবি পলেইয়া গেলাগা। ছবি নম্বরগ 11। জায়েল সীসেরারে কিসাদে মারল। বিচারকর্ত্রীগণ 4 অধ্যায়র 17ত্ত 23 পদ পেয়া। সীসেরারে পলেইয়া গিয়া জায়েল নাঙে বেয়াপা আগর তাবুগত লুকেইলগা। তেই তারে মাতল, আয়, ডর নাপেই। জায়েল কিন্তু ইসরায়েলরে নাগই, তা উতাইয়া সীসেরা তার তাবুগত আশ্রয় নিলগা। তেই তারে খানারকা সেলকম দিয়া দিল, বারো কম্বলাহান দিয়া গারিগ গুরে দিল। খানি পিছে সীসেরা গুঞ্জিয়া পড়লি, উপেইত জায়েল তাবুগর গুজগ বারো আত্রা আগদে নিলগা। পিছে নিরাই সীসেরা যেপেইত গুঞ্জাসে, উপেইত গিয়া অক্কুর গুজগ তার কান্হাদে মুরগ বেলেইয়া বরা দিলগা। খানি পিছে বারুক সীসেরারে বিসারেয়া উপেইত আহিল। জায়েল তারে তার তাবুগত ডাকল এবং তারে মাতল, আয়, তি যেগরে খুশ করর, মি তারে দেহা দিং। উপেইত গিয়া তানু দেখাইলা, শিষ্য সীসেরাগ মরিয়া পড়িয়া আছে, এবং তার মুরগ গুজিগ দিয়া মাটিহানাত গিঠা অবস্থায় আছে। ছবি নম্বরগ 12। ইসরায়েলর উতা আনন্দ করলা। বিচারকর্ত্রীগণ 5 নং অধ্যায় 1ত্ত বুড়ি 31 পদ পেয়া। ঈশ্বরে কনানীয়রে পরাজিত করতে ইসরায়েলরে সাহায্য করেছিল। দবুরা বারো বারুক ধন্যবাদ দিয়া এলাহান দিলা, হাবি মানুরে নানা রকমর আনন্দ করলা। দবুরার ডেকি নেত্রী আগো পেয়া তানু নিয়াম আনন্দ অসিলা। তেই তানুরাং মালকর ডেকি অসিলি। তানু জায়েলরে ধন্যবাদ দিলা, কারণ তেই সিসেরারে ডর নাপাসে। ঈশ্বর এরে বেয়াপা দগিরে ইসরায়েলর রক্ষারকা ব্যবহার করেছিল। যেগরে দুর্বল মনে করিয়ার উতারে ঈশ্বর শক্তিশালীগ, মানু উতারে পরাজিত করতে ব্যবহার করিয়া থার। ঈশ্বর যিশুরে দিয়া বেঠাছিল। এ দুনিয়াহানাত তা শয়তানরে পরাজিত করানি পারের। খারাপ মানুরে যিশুয়ে ক্রুশে মারলা, তারে মনে করলা যিশু আর কোনো শক্তি নেইতই, কিন্তু ঈশ্বর যিশুরে মরাগত্ত বারো তুলল। যিশু শয়তানরে ও তার লগর খারাপ উতারে পরাজিত করল। যেগ ঈশ্বরর বিশ্বাস ও নির্ভর করের, প্রভুরে নিংকরের, যিশু তানুরে শক্তি ঔ দের, অনন্ত জীবন দেনাও পারের। আহিক, এলা দিক ও আনন্দও করিক, যেসাদে করিয়া ইসরায়েল জাতুহানর করেছিলা, প্রকৃত ঈশ্বররে আমি ভজনা করিক। ছবি নম্বরগ 13। গিদিয়োন বারো ঈশ্বরর দূতর য়ারিহান। বিচারকর্ত্রীগণ 6 অধ্যায় 1ত্ত 24 পদ পেয়া। ইসরায়েলেরা ঈশ্বরর অবাধ অসিলা, বারো নানা রকম খারাপ কাম করলা। উহানাই ঈশ্বরে মিদিয়নীয় উতাই তানুরে 7 বছর শাসন করতে দিলা। মিদিয়নীরা ইসরায়েলর শস্য নষ্ট করিয়া দিতারা। উপেইত ইসরায়েলর উতা নিজরে রক্ষারকা ঈশ্বররাং কাদাকাদিও করলা। আকদিন গিদিয়োন নাঙে মানু আগো গম বাগের। তা মিদিয়নীয় রাংত গমুতা লুকানির চেষ্টা করল। মিদিয়নীয় তারাংত গম নেনা পারতারা। সময় উহানাত হঠাৎ ঈশ্বরর দূতাগো তারাং আইহা মাতলগা, যাগা মিদিয়নীয় আতেত্ত তি ইসরায়েলরে রক্ষা করগা, জিংতা করগা। কিন্তু গিদিয়োনর মাতল, মি কিসাদে ইসরায়েলরে রক্ষা করতু? মোরতাতে কোনো শক্তিও নেই প্রভু। ঈশ্বরে মাতল, মি তোর লগে থাইতৌ। গিদিয়োন সৎপ্রভুগর দূতরে খানার কিতাকিতি দাইল, তা লাঠিগলো খানার জিনিস উতারে ছকইয়া এবং লগে লগে খানার উতা জিয়াগত পরিণত অইল। দূতগই মাঙইয়া গেলগা। গিদিয়োন হারপেইল যে খবর এহান ঈশ্বর স্বয়ং তার দূতাগর মাধ্যমে তারাং দিয়া বেঠেইল। ছবি নম্বরগ 14। গিদিয়োন প্রতিমা অগরে ধ্বংস করেছিলা। বিচারকর্ত্রীগণ 6 অধ্যায়র 25ত্ত 32 পদ পেয়া। গিদিয়োন বংশর মানুরে কনান দেশে প্রতিমা পূজা করতারাতা। ঈশ্বর গিদিয়োনরে মাতল, তোর বাপক যেগ পূজার বেদিগ আছে, উগ ডাহিয়া বাগিয়া বেলা বেলা। এবং অন্যান্য দৌ খুঁটি খাটি তি কাপিয়া বেলা দে। ঈশ্বরর নাঙে তি বেদি আগ হংকর, গিদিয়ন যদি উ মানুগরে ডরপার, তবুও তা ঈশ্বরর বাধ্য আছিল। ঔ রাতি তা 10গ মানু নিয়া প্রতিমা উতা বাগিয়া বেলা দিল। মানু তাই নিয়াম সইলা এবং গিদিয়নরে মারানির কা চেইলা। কিন্তু তার বাপকে তানুর আতেত্ত তারে রক্ষা করল। গিরিগিথানি, ঈশ্বর কাঠর বা পাথরর প্রতিমা অপেক্ষা নিয়াম শক্তিশালীগ এবং মহানগ। আমার কি প্রতিমাতা পূজা করানি উচিত থান? না সর্বশক্তিমান ঈশ্বরর বারপানি বারো তার সেবা করানি আমার উচিত থান? উহান নিজে হারপেই। ছবি নম্বরগ 15। গিদিয়নর সৈন্যই পানি পিলা। বিচারকর্ত্রীগণ 7 অধ্যায় 1ত্ত 7 পেয়া। মিদিয়নীরা ইসরায়েল লগে যুদ্ধ করানির কা আকপেই মিলইলা। গিদিয়ন ইসরায়েলর মাজেত্ত সৈন্য তিন করল, আকপেই তানু তিলইয়া য়ারি দিলা, বারো বহিলা। কিন্তু ঈশ্বর গিদিয়নরে মাতল, তোর মান নিয়াম অইলা। অর্থাৎ তোর মানু নিয়াম অইলা। এতার মাজেত্ত যেতা যুদ্ধ করতেই ডরপেয়া তারা উতারে ফিরিয়া যানার কা মাতলা। এ কথাহান হুনিয়া প্রায় মানু ফিরিয়া গেলাগা। ঈশ্বরে গিদিয়নরে বারো মাতল, এবাকাউ তোর মানু নিয়াম অইয়া আসি, তানুরে তি ঔরে সরাহানর কাদাহানাত নিয়া বাগাগা, এবং মি তানুরে পরীক্ষা করতৌ। উপেইত গিদিয়ন তানুরে সরাহানর পানি পিনার কা সরাহানর কাদাত নিলগা। তানু উতার হাদিত অনেকে কুকুরর যেসাদে পিতারা উসাদে আঠু গাড়েয়া পানি পিনা করলা। মাত্র 300গো আতে তুলিয়া পানি পিলা। উপেইত ঈশ্বরে মাতল, যেগি আতে তুলিয়া পানি পিলা, ঔ 300গোরেলো মি গিদিয়নরে পরাজিত করতৌ। ছবি নম্বরগ 16। মদিয়নীরা উহানাত নিয়াম হতভম্ব অইয়া পড়লা। তানু হঠাৎ উঠিয়া নিজে তানুর মাঝে মারামারি করানি অকরলা। আগর আগই মারামারি করানিগা লাগলা উপেই পিছে তানু তাবু এরা দিয়া পলেয়া গেলাগা। এবং ইসরায়েলেরা তানু পরাজিতরে করলা। গিরিগিথানি, গিদিয়নর সৈন্যর মতো আমি দুর্বল ও সংখ্যায় কম, তথাপি ঈশ্বরর সাহায্যে আমি অনেক ডাঙর শত্রুরেও পরাজিত করে পারিয়ার। ছবি নম্বরগ 17। সিমসুন সিংহ আগরে মারল, উহার য়ারিহান। বিচারকর্ত্রীগণ 13 অধ্যায়র 1ত্ত 14 অধ্যায়র 19 পদ পেয়া। গিদিয়ন মরানির পিছে ইসরায়েলেরা বারো ঈশ্বরর পথ পাহুরিয়া অন্য পথে গেলাগা। উতাইয়া ঈশ্বরে হিংস্র পলেষ্টীয় দিয়া ইসরায়েলরে গজে অত্যাচার চালাইল। এর পিছে ঈশ্বরে তানুরে রক্ষার কা নেতা আগ দিয়া বেঠেইল। তার নাংহান সিমসুন। ঈশ্বরর আত্মা তারে খুবই শক্তিশালী করিয়া দিয়া বেঠাছিল, কিন্তু সিমসুনে তার শক্তি হারল পলেষ্টীয়র আতেত্ত ইসরায়েলরে রক্ষা না করেসে, তা নিজর স্বার্থে তার শক্তিহান ব্যবহার করল এবং ঈশ্বরর অবাধ্য অইল। সিমসোন পলেষ্টীয় নিঙল আগরে হাদা পেইল, উতাইয়া তা বাপকরে মাতল, ঔরে নিঙল উগরে মরকা আনিয়া দেগা। কারণ তেইরে দেখতে নিয়াম হবা। যেবাকা সিমসোন নিঙল উগর গরেদে যারগা, সিংহ আগ তারে আক্রমণ করলগা। সিমসোনর এত শক্তি আছিল যে তা আতহান দিয়া সিংহ উগরে মারিয়া বেলল। তা পলেষ্টীয় নিঙল উগরে লুহং করল, কিন্তু নিঙল উগই তারে হাদা না পাসে, অর্থাৎ ভালো না বাসেসে। সিমসোনে কান্দি সইয়া 30গ পলেষ্টীয়রে ঔদিনেই মারিয়া বেলল। ছবি নম্বরগ 18। সিমসোন এবং জিয়েপুরা হিয়াল উতা। বিচারকর্ত্রীগণ 15 অধ্যায়েত্ত 1ত্ত 17 পদ পেয়া। সিমসোন পলেষ্টীয়রাং তার মৈলকরে আনানিরকা বারো গেলগাতা। কিন্তু তার মৈলকর বাপকে তেইরে আরাক আগর লগে লহং দিয়া বেলাসে। সিমসোনে মাতল, এবাকা মি আরো নিয়াম প্রতিশোধ নিতৌগা। তা বাহিরে গিয়া 300 হিয়ালরে দরলগা এবং লেজ আগর লগে আরাক লেজ আগ বাদিয়া জি বুন্দা আকেইগরে বাদিয়া দা দিল। হিয়াল উতারে পলেষ্টীয়দের গমর খেতির মাঝে বরা দিল। ঔ হিয়াল উতা গমর খেতির মাঝে দাব দিয়া যিতেগা হাবি শস্য পুড়িয়া গেলগা। উহানাত পলেষ্টীয়রা সিমসোনর গজে নিয়াম কান্দিসে অইলা এবং তারে মারানিরকা চেষ্টাও করলা। কিন্তু সিমসোন গাধার চোয়ালর আরাগ দিয়া 1000হান পলেষ্টীয়রে মারল। ছবি নম্বরগ 19। পলেষ্টীরা সিমসোনর চুল কাপে দিলা। বিচারকর্ত্রীগণ 16 অধ্যায়র 4ত্ত 12 পদ পেয়া। সিমসোন কোনোদিন তার চুলগ না কাপেসে। তার দীঘল চুলুগ প্রমাণ করের যে ঈশ্বরর শক্তিহান। তারে তা নিজে এত শক্তিমানগ করেসিল, কিন্তু সিমসোন বারে বারে ঈশ্বরর অবাধ্য আছিল। তা আরাক আগ পলেষ্টীয় নিঙল আগরাং গেলগা। নিঙল উগর নাংহান দলিলা। দলিলা সিমসোনর শক্তির আসল কারণহান বারে বারে বিচারেইরি। আর নুয়ারিরি। পিছে সিমসোনে তারে মাতল, মোরে ঈশ্বরে বর দেসেগ। যদি মোর চুলগ কাপিয়া বেলা দিতারা, উতাইলে মোর এ সমস্ত শক্তিহান নষ্ট অইয়া যিতইগা। রাতি আহান সিমসোন যেবাকা গুঞ্জাসে, দলিলা পলেষ্টীয়দের ডাহিয়া মাতল যে তানু আহিয়া তার চুল কাপিয়া বেলা দিলা। উপেইত ঈশ্বরে সিমসোনর এতা হাবির শক্তিহান নিলাগা। পলেষ্টীয়রা তারে বাদিয়া তার আহিগ তুলিয়া বেলা দিলা। তানু তারে বন্দি করিয়াও থইলা, কিন্তু তার চুল তাপকো তাপকো বাড়িয়া গেলগা। ছবি নম্বরগ 20। সিমসোন পলেষ্টীয়রে কিসাদে ধ্বংস করল। বিচারকর্ত্রীগণ 16 অধ্যায়র 23ত্ত বুড়ি 31 পদ পেয়া। পলেষ্টীয়র নেতা উতাই দৌরাং বলি দিত। তানু অন্ধ সিমোনরে বন্দিশালাগত্ত নিকালেয়া আনলা এবং তানুর বিরাট মন্দির উগর বুকগত থইলা। তানু তারে নিয়া নানা রকম ফুর্তি বারো ফাগিও করলা। শিমশোন ঔ সময়ত ঈশ্বররাং প্রার্থনা করল, প্রভু, তি মোরে আরেকবার আহান স্মরণ কর, আরাক খুরুম মোরে তি শক্তি আহান করে দে। শিমশোন মন্দিগর থামদুগর কাদাত গিয়া উবাইলগা। তা তার সমস্ত শক্তিহান দিয়া জোরে ঠেলা দিল এবং উপেইত মন্দির উগর বুকগর থামগো বাগিয়া পড়িল। শিমশোন বারো হাবি পলেষ্টীয় নেতা আকসাডে মারিয়া গেলগা। ঈশ্বরে শিমশোনরে পলেষ্টীয়রে জয় করানির কা শক্তি দিয়া দিল, কিন্তু তার অবাধ্যতার কারণে তা বারো মরিল। গিরিগিথানি, ঈশ্বর যীশুরে দিয়া বেঠাছিল যেন হাব্বি এরে দুষ্ট এবং কথা না হুনতারা এরে অবাধ্যতার গজে কথা মাতানি, হুনানি, উহার কা দিয়া বেঠাছিল। আমিও আজি জয় করানির পথগৌ দেহি। ছবি নম্বরগ 21। যীশু খারাপ আত্মা উগরে তাল করে দিল। লূক 8 অধ্যায় 26ত্ত 39 পদ পেয়া। গিদিয়ন ও শিমশোনর মরানির বহু বছর পিছে যীশু ইসরায়েল দেশে আহেসিল। আকদিন তা মানু আগরে দেখল, উগর খারাপ আত্মা উগো পাসিল। মানুগই তারে হমা দিয়া মাতল, হে মহান ঈশ্বরর পুতকগ যীশু, তোর লগে মোর সম্পর্কহান কিহান? আত্মা উতাই হারপেইতারা যীশু কুঙ্গ আসিলগ। যীশু খারাপ আত্মার মানুর ভিতরেত্ত লুকেইয়া যানার কা আদেশ দিল। আত্মা উতা কাদার বাপ করে করে লালনির মাঝে হমা দিলা এবং হুয়র উতা দাবদে দাবদে গিয়া সমুদ্রহাত পড়লাগা এবং মরলাগা। মানুয়ে দেখলা মন্দ আত্মা উতা স্বয়ং তানুর গজে যীশুর কিহান শক্তিহান আছিল, এমনকি মন্দ আত্মা উতা তার কথাহান হুনলা এবং তার বাধ্য অছিলা। ছবি নম্বরগ 22। যীশু হবানেই মানুরে নিকালা দের উহার য়ারিহান। লূক 19 অধ্যায়র 45ত্ত 48 পদ পেয়া। যীশু আকদিন যিরূশালেমে মন্দিরেতে গেলগাতা। উপেইত ব্যবসায়ী উতাই বলির কা পশু পাইহা বেচতারাতা। এসাদে অন্যরে ঠকেইয়া তানু নিজর কা পয়সা কাল করতারাতা। বারো মানুরাংত কালরেইতারা। উহান দেহিয়া যীশুয়ে শৌ পইলা এবং তা মাতল, মোর গরগ যেসাদে প্রার্থনার গরগ অর, কিন্তু তুমিতে দস্যুর মতো করে দেরাই আহিতারাই মানু এতারে। এ কথাহান মাতিয়া তা হাবিরে দুষ্ট মানু তা পশুর মন্দিরেত্ত নিকালা দিল। যীশুয়ে ঈশ্বরর পুতকগ, তা বাপকর গরগত হাবি দুষ্ট মানুরে নিকালা দেনার অধিকারহান আছে। কিন্তু কোনো কোনো যিহুদি উহানাত দেহিয়া সইয়া গেলাগা এবং মাতলা, তি আমারে দেহা কিসাদে করে এতা হাবি করানির অধিকারহান তি পাসত্তা। ছবি নম্বরগ 23। মরানির পরও যীশু জিংতা অইলগা। মথি 28 অধ্যায়র 16ত্ত 20 পদ পেয়া। ঔ যিহুদি উতাই যীশুরে মারলা। তানু রুকর ক্রুশে তারে পেরেক মারিয়া লটকেয়া দিলা এবং তা মরিল। কিন্তু 3 দিন পিছে যীশু বারো জীবন পেইল। ঈশ্বর যীশুরে মরানিত্ত জিংতা অনার শক্তিহান দিল। তা আর কোনোদিন নাঙর নাইতই। উপেইত্ত মানু তাই দেখলা, সত্যি তা ঈশ্বররই পুতকগ। যীশু তার শিষ্য উতারে মাতল, স্বর্গে ও দুনিয়াহানাত হাবি শক্তি মরে দেসে, এতা হাবি মোর বাপক ঈশ্বর প্রভুয়েই দেহেতা। পৃথিবী এহার হাবি জাগাত তুমি যেইগা এবং মানুরে মোর শিষ্য করগা। তোমারে মি যে শিক্ষাহান দিয়াছু, উতা মান্য করানি লাগতই। তুমিও তানুরে উজাত শিক্ষা দেইগা, যেতা মি তোমারে দেছু, এবং মি তোমার লগে যেতা প্রতিদিন ব্যবহার করলু, উহানর কা বুলিয়া মি তোমার লগে সবসময় আছু। শয়তান এবং পাপ করানির গজে জয় করে নারতাই শক্তিহান যীশুরতা আছিল, যেগ তারে অনুসরণ করতারা, তানুরে তা আত্মিক জীবন আহান দের। তা চারহান যেন আমি এ কথাহান অন্যরাঙও সবসময় মাতিক। ছবি নম্বরগ 24। ঈশ্বরর সৈন্য। ইফিসীয় 6 অধ্যায় 10ত্ত 18 পদ পেয়া। যীশু শয়তানরে পরাজিত করেছিল এবং আমারে শয়তানর বিরুদ্ধে জীবনযাপন করানিরকা সাহায্যও করেছিল এবং করের। এ ছবি এগত আপনারা এবং আপনি আহি হাবিয়ে সৈনিক আগর ছবিগ দেহিয়ার। এ সৈন্যগর ডেকি আমারতা সবসময় প্রস্তুত থানা দরকার। সৈনিক সবসময় যুদ্ধরকা প্রস্তুত থাইতারা বা অয়া থাইতারা। প্রথমত আমারতা সবসময় সত্য কথা মাতানি উচিত, সৎ পথে চলানি উচিত। কাকালির পেটি গাছির ডেকি আমি চারিদিকে এ সত্য কথাহান যেন থইক, অন্যরে ভালোবাসা এবং মায়া মমতা করিক, যেহান ঠিকহান, যেহান হবাহান, উহান আমার করানি দরকার। এহান এক ধরনর বগ্গর গজে জাঠিগ আগর ডেকিগ, যা আমারে শয়তানর খারাপ ইচ্ছাত্ত রক্ষা করেরগ। আমার অবশ্যই যীশুর সত্যর পথউগর কথা অন্যরাং মাতানি দরকার, হুনানিও দরকার। এহান এক ধরনর জাংহানর জুতাহানর ডেকি, যেহান আমারে শয়তানর পথগত্ত পিছলা পিছলি নানির কা বুলিয়া উদ্ধারে করতই। আমার অবশ্যই ঈশ্বরর প্রতি বিশ্বাস থনা দরকার। এহান আরাক বর্ম আগর ডেকিহান, যেহান আমারে শয়তানর আক্রমণেত্ত রক্ষা করের, যীশু আমার পাপর শাস্তিত্ত রক্ষা করের। এসাদে এহান মুরগর মুকুটগর ডেকিহান, যেহান আমার আত্মাগর চিরদিনর মরানিত্ত বুড়ি রক্ষা করের। ঈশ্বরর বাক্যহান আমার তরবালিহান, শয়তানর মিথ্যা কথা উহানরে ধ্বংস করানির কা উহান ব্যবহার করানি উচিত। প্রার্থনা এবং হমা দিয়া ঈশ্বরর লগে কথা মাতানি এবং তার আদেশ, তার কথা উতা ইয়া করিয়া চলানি এবং আমি তার যেহান যেহান করানি লাগের উতা উপেইত করানি উচিত। আমি শয়তানর পাপর ও মরানির গজে চিরদিনর কা জয় করতাঙাই।